ఒక పరిలో అందరికీ ఆప్యాయత కలిగించే యువకుడు రాధో మరియు చక్కని ముసురుతో ఉండే యువతి సీత ఉన్నారు. వారు చిన్నప్పటి నుండే ఒకరినొకరు తెలుసుకోవడం వల్ల వారి మధ్య అతి మంచి స్నేహం పెరిగింది. సీత తన అందంతో మరియు మంచి మనసుతో అందరినీ ఆకర్షించింది. రాధో తన సాహసంతో మరియు సహాయ శక్తితో పల్లె ప్రజలందరికీ అండగా ఉండేవారు. రోజులు గడుస్తున్న కొద్దీ వారి మధ్య ఉన్న స్నేహం ప్రేమగా మారింది. కానీ వారు తమ ప్రేమను వ్యక్తపరచడానికి ధైర్యం చేయలేకపోయారు. ఒకరోజు పల్లెల్లో ఒక పెద్ద పండగ జరిగింది. ఆ పండగలో అందరూ ఆనందంగా డాన్సులు చేస్తూ పాటలు పాడుతూ ఉత్సాహంగా గడిపారు. ఆ రాత్రి చంద్రుడు విరబూసిన ప్రక్కనే రాధో మరియు సీత పండగ సంబరాల మధ్యలో ఒకరికొకరు ప్రేమను వ్యక్తపరచాలని నిర్మించుకున్నారు. రాధో సీతను పక్క తీసుకెళ్లి, సీత, నేను నీతో ఎన్నో విషయాలు పంచుకున్నాను, కానీ నా మనసులో ఉన్న ఈ మాట చెప్పలేదు. నేను నిన్ను ప్రేమిస్తున్నాను అని చెప్పాడు. సీత అప్రయత్నంగా నవ్వుతూ, రాధో, నేను కూడా నిన్ను ఎంతో ప్రేమిస్తున్నాను అని చెప్పింది. ఆ మాటలు విని రాధో ఎంతో సంతోషంగా ఉన్నాడు. వారు తమ ప్రేమను వ్యక్తపరిచినప్పటి నుంచి వారి బంధం మరింత బలంగా మారింది. పల్లె ప్రజలందరూ వారి ప్రేమను చూసి ఆనందించారు. కొంతకాలం తరువాత రాధో మరియు సీత వివాహం చేసుకుని సంతోషంగా ప్రేమతో ఒకరికొకరికి తోడుగా జీవించారు. ఇంతే ఈ చిన్న ప్రేమ కథ ముగిసింది.